ศรัทธาสาธุชนผู้ฟังทุกท่าน อาตมาได้นำเอาพระธรรมเตสนามาวันนี้จ๋นเถิงไพราชกุมารต๋อนตี้ 10 วันนี้มาเถิงผูกตี้ 10 ในต๋อนตี้ 9 จะขอทบทวนหื้อฟังหน่อย เพื่อจะหื้อได้ก๋านฮับฟังต่อเนื่องในต๋อนตี้ 10 นี้ ในต๋อนตี้ 9 หลังจากตี้เจ้าไพราชกุมาร หรือเอานางกินนารีน้องหล้ามาเป๋นคู่ครอง เมื่อได้นางสะหลีกองคำอันเป๋นน้องหล้าจากปี้น้องกั๋นเถิงเจ็ดคน ตี้ป๊นจากพญายักษ์ หมู่ปี้น้องหกคนก็ดีใจ๋ ตี้ได้ตอบแตนหน่อโพธิสัตว์เจ้า ได้เอาน้องไปเป๋นคู่ครอง ก็ปิ๊กยังบ้านยังเมืองหังสาวดี ในก๋านเดินทางปิ๊กยังบ้านยังเมืองนั้น ก็ฮู้สึกลัดป่าลัดดงมา ฮู้สึกหิวอิดอ่อน ก็มาพักผ่อนกั๋นในหลับนอนในตี้ปื้นต้นไม้แห่งนึ่ง ในขณะตี้พักหลับนอนด้วยความหิวของตึงสอง โอ้ มีทิพยธรผู้ใจ๋บาปคนนึ่ง เข้ามาหันยังนางสะหลีกองคำเป๋นผู้มีผิวพรรณสวยสดงดงาม หน้าต๋า อู้ น่าฮักน่าเอ็นดู ปรารถนาใค่เอาไปเป๋นคู่ครอง มันก็ย่องย่องเข้าไป ไปอุ้มเอานางสะหลีกองคำ ทิพยธรสะดุ้งตื่นแหละ สะดุ้งตื่น โอ้ สู้กั๋นไปสู้กั๋นมา แย่งกั๋นไปแย่งกั๋นมา ไพราชกุมารถูกฟันแขนปุดอะ ถูกฟันแขนขาดทันที แล้วก็นางทิพยธรก็อุ้มเอานางสะหลีกองคำนั้นรีบหนีไป ป่อยหื้อไพราชกุมารแขนขาด จ๋นเลือดตกจ๋นสิ้นใจ๋ต๋าย ทิพยธรเดินทางไปได้หลายวัน ได้ไปพักข้างหนองน้ำ อู้จ๋ากับนางสะหลีกองคำ นางสะหลีกองคำก็ ความจริงก็เป๋นคนบ่ใจ้ไปหลงใหล นางยังทำเป๋นใจ๋ดีสู้เสืออีกก็แล้วกั๋นเต๊อะ อู้จ๋าดี ทำดีต่อทิพยธร ว่าน้องจะฮักปี้คนเดียว บ่ยอมไปหาผัวเก่าแล้ว เนี่ย ทิพยธรต๋ายใจ๋ละ เจื้อกำอู้ของนาง กึ๊ดว่านางหลงใหลตั๋วแก ทิพยธรก็ไว้วางใจ๋ มอบดาบไว้หื้อ แล้วก็ลงไปอาบน้ำในหนองน้ำตี้นั้น เมื่อเจ้าทิพยธรปิ๊กมา หื้อปิ๊กมา นางสะหลีกองคำใจ๊ดาบนั้นฟัน ได้โอกาสเอาดาบนั้นฟันยังทิพยธร ผู้มีราคะตัณหา ด้วยวิบากกรรมของพระทิพยธรจ๋นคอขาด วิญญาณของทิพยธรผู้ใจ๋บาปตกในป่านั้น เสียงดังกึกก้อง วิญญาณของเจ้าตกไปในอเวจีนรก ด้วยวิบากกรรมตี้กระทำความชั่วมานัก เป๋นคนมีกิเลสตัณหาราคะตี้ได้กระทำมา ข่มเหงเต็งเต็กคนตี้ด้อยกว่า ตี้ด้อยกว่า หันว่าตนมีอำนาจบาตรใหญ่ ข่มเหงเต็งเต็กด้วยอำนาจตี้ตนก็ได้กระทำไว้ ไปตกหม้อนรก หลังจากนั้นนางตี้ฆ่าทิพยธรแล้ว นางก็รีบปิ๊กไปหายังไพราชกุมาร โอ้ หันหน่อโพธิสัตว์เจ้าล้มหายต๋ายจากไป โอ้ วิงวอนต่อเทพยดา ร่ำร้องร่ำไห้ต่างๆ นานา ด้วยความคิดถึง ด้วยความฮักในสามี ในไพราชกุมารตี้ถูกตัดขาด ตัดแขน เลือดย้อย จ๋นหมดตั๋ว สุดท้ายเจ้าก็สิ้นใจ๋ต๋ายโดยวิบากกรรมของไพราชกุมาร เมื่อหันสามีสิ้นใจ๋ต๋ายดังอั้น ร้องห่มร้องไห้เสียอกเสียใจ๋ ความฮ้อนตี้นางลำลิลำไรไปเถิงเบื้องบนล่ะ ขุนอินตาแถลงตนเป๋นจายลงมาทดสอบ ลงมาทดสอบจิตใจ๋ของนางว่านางจะฮักไพราชกุมารแต๊กา จายหนุ่มผู้แถลงมาจากติ๊บ จากขุนอินตา ก็ทำทีเป๋นมาอู้เล้าโลมนาง เพื่อจะหื้อนางหลงใหลในตั๋วของพญาอินตาตี้แถลงมาเป๋นหนุ่มผู้สวยงาม นางก็บ่หลงใหล นางมีจิตใจ๋เด็ดเดี่ยวแต่เฉพาะไพราชกุมารเต้าอั้น เมื่อพญาอินตาฮู้ว่านางมีจิตใจ๋นึ่งเดียว ตี้บ่หลงใหล บ่มีกามราคะกับจายคนอื่น พญาอินตาก็จ้วยชุบจีวิตของไพราชกุมารตี้ได้ต๋ายไป จ้วย ขอจ้วยข้าพ้นเต๊อะ ก้างอยู่ก๋างป่าคนเดียว ขุนอินตาได้กล่าวเตื๋อนว่า นางจุ่งทำใจ๋เน่อ ทุกสิ่งทุกอย่างมันเป๋นอนิจจัง ข้าก็พยายามจะจ้วย ด้วยวิบากกรรมตี้ของไพราชกุมาร ของไพราชกุมาร ตี้หนีบ่ป๊นเรื่องกรรมเรื่องเวร เรื่องกรรมเรื่องเวร เนาะ พญาอินตาก็ได้เตื๋อน หลังจากตี้พญาอินตาได้ถามลองใจ๋ผ่อนาง ฮู้ว่านางฮักผัวเจ้าแต๊ ทดสอบผ่อแล้ว นางเป๋นคนมีสัจจะ ฮักผัวเจ้าแต๊ มีความซื่อตรง พญาอินตาตี้แถลงมาเป๋นจาย จ้วยเสกน้ำมนต์แล้วเอามาผะผายยังร่างของหน่อโพธิสัตว์เจ้าไพราชกุมาร สักกำก็ได้สติปิ๊กขึ้นมาเฮย มีลมหายใจ๋ ร่างก๋ายตวงมา ในตี้สุดเจ้าก็ลุกมานั่ง โพธิสัตว์เจ้ามีรูปร่างสวยงามกว่าเก่า มีผิวมีพรรณดีกว่าเก่า ขุนอินตากล่าวแก่เจ้าหน่อพุทธาว่า เมียแห่งเจ้าเป๋นคนดีเน่อ ภริยาของเจ้าเป๋นผู้คนประเสริฐ ฮักเดียวใจ๋เดียว ข้ามาลองใจ๋ผ่อนางเป๋นคนสัตย์ซื่อ แต่ส่วนเจ้ามีกรรม ส่วนเจ้ามีกรรม แต่จาติปางก่อนนั้นน่ะ คนเฮาทำกรรมไว้อย่างใดย่อมได้รับผลกรรมอย่างนั้นเน่อ กรรมตี้มาสนองด้วยเหตุนั้น จึงทำหื้อกรรมแห่งก๋านกระทำของเจ้านั้น ปาหื้อทำแก่ ตั้งแต่นี้ไปขอหื้อเจ้าทำแต่กรรมดีเน่อ ตึงโลกนี้โลกไปหน้าจักได้รับความสุข หลังจากนั้นขุนอินตาก็ได้ลงมาโผด ได้ปิ๊กกลับไปสู่ตี้อยู่แห่งตน ด้วยสาเหตุตี้หน่อโพธิสัตว์เจ้าถูกไพราชกุมารได้ถูกทิพยธรใจ๋บาป ฟันแขนขาดเลือดย้อยจ๋นสิ้นจีวิต ก็ด้วยวิบากกรรมจาตินึ่งของเจ้าไพราชกุมาร คือจาตินึ่งเจ้าได้เกิดมาเป๋นต๊าวพญา ได้มีเสนาอามาตย์จับยับเอาโจ๋รมาใส่คอก พญาหอจันทร์ ต๋นนั้นก็คือไพราชกุมารนั่นแหละ จาติก่อนน่ะ บ่ได้ไต่ถามเสนาอามาตย์ เมื่อหันจับโจ๋รมา ถือว่าต๋นมีอำนาจ โดยบ่ได้สอบสวน โดยต้นสายปลายเหตุว่าแต๊กาบ่แต๊กา บ่ได้สอบสวนหาความจริง ทำผิดกาบ่ทำผิด หวังแต่ยศศักดิ์หื้อกับตั๋วเอง หวังว่าตั๋วจะได้ยศถาบรรดาศักดิ์เลื่อนขึ้น สั่งหื้อเสนาอามาตย์เอาโจ๋รนั้นไปใส่คอก แล้วเอาดาบฟัน เอาดาบฟัน กระตำความบ่ดี บ่หื้อหนีไปไหนอะ บ่หื้อ คนร้ายหนีไปไหน ได้ฮับกรรมหลายเจ้นหลายจาติตี้ได้ทำไว้ในภพก่อนจาติก่อน ได้ไปเกิดบางครั้งตี้ได้ทรมานโจ๋ร ทั้งๆ ตี้คนตี้ยับมานั้นบ่ได้ผิดหยัง แต่บ่ได้สอบสวนหาความจริง กระตำไป เลยได้ฮับกรรมจ๋นหลายเจ้นหลายจาติ บางจาติก็ได้ไปเกิดเป๋นสัตว์เดรัจฉาน บางจาติก็ไปเกิดเป๋นคนตุ๊กข์คนยากลำบาก สุดท้ายได้มาเกิดเป๋นไพราชกุมาร ได้ถูกทิพยธรใจ๋บาป มาฟันแขนปุ๊ด ขาดใจ๋ต๋าย และได้มีขุนอินตามาจ้วย ก็เพราะมีบุญแหมช่วงนึ่ง อันว่ากรรมคือก๋านกระทำ กระทำดีก็ย่อมได้ฮับผลดี ทำผลชั่วก็ย่อมได้ฮับผลชั่วตอบสนอง เหมือนดั่งเจ้าไพราช หลังจากนั้นเจ้าไพราชก็ปานางสะหลีกองคำเดินตางออกจากป่า เปื้อไปสู่เมืองไกรราชคีรี อันเป๋นบ้านเมืองของนางสะหลีกองคำ เดินตางมาได้ 10 วัน พบยังหมู่บ้าน พักยั้งอยู่ตี้ศาลาข้างตาง ด้วยความหิวตึงสองก็ม้อยหลับไปแหมเนาะ จาวบ้านก๋ายไปก๋ายมา มาหันใส่นางสะหลีกองคำ จ๋ำได้ว่าอันนี้มันเป๋นลูกของพญาเจ้าเมืองไกรราชนี่ เขาจ๋ำได้ว่าอันนี้มันเป๋นลูกหล้าตี้หายไปเมื่อก่อนนั่นแหละ เขาก็รีบไปบอกไปรายงานหื้อพญาเมืองไกรราชคีรี ต้านก็ได้ฮู้ดังอั้น ก็จึงส่งเสนาอามาตย์รีบมา เพื่อจะมาฮับเอานาง พระธรรมเตสนาก็จบลงเพียงแค่นั้น บัดนี้ก็ขอได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาเรื่องไพราชกุมาร ต๋อนตี้ 10 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สักโข ราชา ทาโย วัจจนัง สุตวา ติโพธะกัง อาริตวา ละภะละลัสสะ กายัง สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่อันปากั๋นมานั่งอยู่หลายลาม มีศีลงามห้าแปด นั่งอยู่ท่าฟังธรรม จุ่งดาจ๋ำถ่อแทง หื้อแจ้งตังดี อันจักเรียวไปรอดเวียงแก้วยอดเนรปาน ดับภัยมารเสี้ยงขาด หายไหม้หมาดเครื่องกา ส่วนต้าวอินตากั๋นฮู้กำจ๋ากล่าวถ้อยแห่งนางนาฏน้อยสะหลีกองคำ ต้าวจึงนำมายังน้ำสุคันธา ใค่ใจ๋ใค่มาหล่อใส่หน่อเน่า บุญบ่เศร้าไพราชกุมาร บ่ปอนานเนิ่นจ๊า เจ้าหน่อหล้าก็ปิ๊กขึ้นมา ก้อยลืมต๋าเตื้อน้อย หายใจ๋ก้อยเป๋นครั้งเป๋นหน จ๋าหลายถามถ้อยว่า ดูราจายหนุ่มน้อย คิงรามลักษณะงามองอาจ เป๋นเจื้อจาติไพร่ไต่ตังเตศ บ้านอยู่เขตพระรา เหลือเป๋นเตวดาบนฟากฟ้า หรือยักษ์ก้ากุมภาร ขอไขปั๋นกล่าวจี้ หื้อข้าฮู้ขี่ต๋ามมีแด่เต๊อะ เมื่อนั้นขุนอินตาเจ้าฟ้า อันกับปิดหน้าลงมายังตี้อยู่มนุษย์สา จึงไขจ๋าบอกเล่าหื้อตั้งแต่เก๊าสุดป๋าย ว่าดูราเจ้าบุญผายน้อยนา จีวิตขาดเป๋นผี ข อุ่นอุณามีหลายหลาก จีวิตเจ้าจากคืนมา ข้าอินตาอยู่ฟ้าลงสู่หน้าจุมปู ย้อนอินดูตั๋วเจ้าและนางหน่อเนาบุญนา อันเป๋นภริยาแนบข้างใจ๋อยู่สร้างตังดี จิตใจ๋นางมีผ่องแผ้ว ดุจจะดั่งแก้วประภา ข้าลงมาลองใจ๋ ออกจะไขลมเล่าว่านางจักใจ๊ นางจักใจ๊ใจ๋หม้อจากจู้ ใจ๋บ่สู้ผัวต๋น จิตกังวลจายอื่นสนุกจื้นยินดี ตี้แต๊นางมีใจ๋เตี้ยงมั่นบ่ไหวหวั่นไปมา นับเป๋นภริยาคนผาเสริฐ ปาหื้อเกิดสวัสดีจาแลนา กันขุนอินตากล่าวแล้ว เจ้าหน่อแก้วไพราชก็ถ้อยวาดวาตี ว่าข้ายินดีหลายแหล่ ตี้ต้านแผ่ขุนนาได้ลงมาผายโผด หื้อป๊นโต้ษตางต๋าย เป๋นบุญหลายแผ่กว้าง บ่อาจอ้างกาณนา เป๋นกำได้จาตอบสาย จึงตกร้ายเครื่องขี่ หน่อมุนียอดซอยได้กล่าวถ้อยจ๋าถาม ส่วนเต๊าคนงามอยู่ฟ้า อันกับปิดหน้าลงมา ก็ไขกิริยาตานต่อว่า ดูราเจ้าน้อยหน่อพุทธา เป๋นธรรมดาแห่งโลก สุขตุ๊กข์โศกมีหนำ เวรและกรรมมากกว้าง ใผได้สร้างเอาไว้ เตี้ยงจักได้สนองตอบมาคืนครอบไปโลน ส่วนผลบุญนั้นไส้ ใผสร้างไว้นำหนา เตี้ยงจักปาจักจ่องไปสู่ห้องสวรรค์ ตุ๊กคืนวันค่ำเจ๊า บ่โศกเศร้าเครื่องขี สวัสดีจื้นจ้อย ในผาสาทซ้อยเมืองบน หรือเกิดเป๋นคนไปนา บ่ต่ำจ๊าอนาถา ข้าจักผาถนาใค่ได้ ของลุ่มใต้วิสัย บ่หนีไก๋จากธรรม ย่อมสมกำใฝ่ฮอย บ่กาดก้อยไก๋กลา กันอุตสาห์ก่อสร้างนาบุญกว้างตวยไป กันดับใจ๋กล้าพราก ดับจิตจากเมืองคน เตี้ยงเอาตั๋วเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสรวงสวรรค์ หรือผายผันไปสู่ยังตี้อยู่เนรปาน อันสำราญค่ำเจ๊า บ่ฮู้แก่ฮู้เฒ่าชราแลนา ขุนอินตาบุญกว้างได้กล่าวอ้างไขจ๋า หื้อหน่อพุทธาบุญใหญ่ฮู้แจ้งไขว้ต๋ามมี แล้วลาหนีปิ๊กคืนสู่ในตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา จุตะกา แม้นมีผู้มาจ๋ากล่าว ใค่ฮู้ข่าวปางหลัง ว่าเป๋นกรรมสังหลายหลาก หรือวิบากอันใด มาเร็วไวตอบสาย ได้ตกร้ายเครื่องกา หรือหน่อพุทธาน้อยนาถ จีวิตขาดเมื่อมอน ย้อนทิพยาธรใจ๋บาป เอามีดดาบมาแตงฟัน ในดงตันป่าไม้ บ่มีเตปะไทยอินตา ได้ลงมาโผด ก็บ่ได้ปิ๊กคืนมา อันจะควรไขจ๋า จี้บอกต๋ามแต่ออกในธรรม ว่ามีเมินหน้านำหลายจาติ นับบ่ขาดแสนปี๋ หน่อมุนีหนุ่มนาว เกิดเป๋นต๊าวเจ้าหอจั๋น ยังมีวันนึ่งเสนาใหญ่ใจ๋หาญมาตูลสารโอกาส ว่าได้ยับโจ๋รห้าวหาญปาลาแล้วเอามาใส่คอก ขอจุ่งออกไปผ่อหื้อแจ้งต่อกับต๋า กั๋นเสนากล่าวแล้วเจ้าหน่อแก้วบุญมี คือหน่อมุนีต๊าวเจ้า บ่กึ๊ดเล่าไปยาว บ่สืบสาวไปนา ยังก่ำกล้าเถิงตั๋วเต้าปาโลใบบอด บ่กึ๊ดรอดอบาย ใส่ใจ๋ว่าจายนั้นใส่เป๋นโจ๋รใหญ่ตังติง ตั้งแต่ตี้เจตาแต๊จริงตี้นั้นโสด เขาบ่มีโต้ษสักกำ อันเสนานำไปใส่คอก ย้อนเขามีโจ๋รมีใจ๋ใค่ได้ยศศักดิ์ใหญ่กับตั๋ว หื้อเจ้าเหนือหัวรักขอดปิยาจอด ตั๋วมันเอายศปั่นมันไว้ ส่วนเจ้าหน่อไท้บุญนา อันเป๋นพญายศอาจ ก็ได้อนุญาตปั่นหมายหื้อเสนาหลายน้อยใหญ่ เอาจายไปใส่กังกา แล้วเอาดาบมาฟันฟาด หื้อได้ขาดมรณากรรมนั้นนา มาตอบสายหื้อได้ร้ายเคืองขี กันลาหนีกาพรากต๋ายเสียจากเมืองคน ก็ได้เอาตั๋วเอาต๋นไปเกิดในอบาย เกิดมาหลายเจ้นหลายจาติ กรรมไม่หมาดยังมี จับลางตี้ก็เป๋นสัตว์เดรัจฉาน ได้ตกผานหลายหลาก กรรมวิบากเหขา ลางเตื้อก็ปาไปเกิด เอาก๋ำเนิดเป๋นคน ได้ตุ๊กข์อับจ๋นกั๋นอยาก ตุ๊กข์ลำบากอนาถา มีก๋ายาผางร้าย ลางเตื้อตกอยู่ข่ายกองจาม บางเตื้อก็ถูกเปิ้นจ๋ำใส่คอก หลายปี๋ออกบ่ได้ ย้อนกรรมใหญ่จักลาก ได้ลำบากเคืองกา บาปอันนั้นหนาจ่องห้อยปางสูดสอย จาตินี้บ่อาจหลีกลี้จากเวรกรรม กรรมจักนำหน่อเนา หื้ออยู่ดาวดงดอน ถูกทิพยาธรห้าวหาญ เอาดาบมาฟันเป๋นผี ในดงรีป่ากว้าง ดังกล่าวอ้างไขจ๋ามานี้แลนา ตัสมา เหตุนั้นไส้ คนลูกใต้ยายญิง จุ่งขะนิงเว้นขาด ยังกรรมไม่หมาดนานา อันจักปาหื้อได้ตุ๊กข์ต่ำใต้อเวจี หื้อละหนีเว้นตังบาป อันก๋ายหยาบมัวดำ จักกระทำก๋านใดๆ หื้อมีสติไปก่อนหน้า ปัญญากว่าต๋ามหลัง อย่าได้ฟังกำสนส่อ อย่าได้ใจ๋หม้อตวยไป โบราณเปิ้นไขกล่าวอ้างว่า แม่นได้ฮู้กับหูอยู่ จุ่งหื้อดูกับต๋า แล้วพิจารณาถ้วนถี่ หื้อแม่นตี้ต๋ามกองธรรม อย่าหนีกองนอกขีด อย่าม้างรีดประเพณี กองใดดีหื้อได้กระทำ กิ๋นได้ใส่ในไห กิ๋นบ่ได้ใส่ไว้ในใจ๋ ปากั๋นฮักษาศีลใสสะอาด อย่าได้ขาดตังกิ๋นตังตาน จักได้สุขสำราญเมื่อซ้อย อยู่จื้นจ้อยสวัสดี บ่อย่าจ๊าแลนา ตะตา ในกาละนั้น กั๋นเตปะไท้อินตาจ๋าอำลาไปแล้ว สองหน่อแก้วบุญนาก็ไกลกาไต่เต้า จากตี้เก่าดงขวาง ลัดดงตางเกื้อหน้า หมายจักเข้าสู่เมืองคนในตี้อยู่ปุรี ปากั๋นเตียวไปไหลไก๋กว้าง ปาเจ้ากุมารยอดซ้อย ปานางน้อยเตวีจันตาอันเป๋นนารี ลัดดงลีเถื่อนทอง บุบุ่นต้องดงตัน ได้หลายวันหลายขวบหลายแหล่ พับจูแง่ดงนา หน่อพุทธายาภัยราช ปานางนาฏกองตาบ ดันดงราป่าใหญ่ แล้วก็ไปปะใส่ถ้ำแก้ว ผ่อดูแล้วไปใน ในถ้ำนั้นมีน้ำใสละลาดอยู่บ่ขาดสุดปี๋ จากคีรีไปสู่ยังตี้อยู่กงกา ถัดนั้นมาจิ่มไกลมีโบกขรณี แม่น้ำใหญ่ใสดีดั่งแก้ว ผ่อดูแล้วหันทรายเต้าน้ำหลายเป๋นหมู่ ลาเล่นอยู่ยินดี ดอกบัวมีลายพร้อมพรัง เป๋นตี้ย้อมเอาใจ๋ มีดอกมุกาใบบินดอดตา แล้วจับก่อนล่องทา เสียงหมี่ก้องดงดอน หน่อพุทธายอดซอย และนางนัดน้อยสลีกองคำ ลัดดงดำป่าไม้นับอันได้ 15 วัน จิ่งมาโพดมาขอกยังชนะออกแห่งเมืองไกรราช หันยังผาสาทดูเปล่า รัศมีขาวส่องต้องไขว่ อยู่ห้องแดนไก๋ ก้อยอดใจ๋ไปไต่ต้า จากป่าเส้าดงดอนดา จักเถิงนครใหญ่กว้าง ยังเหลือค้าง 8,000 วา กะนะนาบ่โหดแม้น 1 โยชน์ดีหลี หน่อมุนีน้อยนาฏ จิ่งโอกาสไขกำ กับสลีกองคำหน่อเนาว่า เราไต่เต้าดงตันหลายคืนหลายวันลำมอก จิ่งโพดมาออกเมืองไพศาล สู่เมืองคนเต็ดต้องโขง เขตห้องสีมา ควรเซาซายังจอด หื้อหายหิวหอดมายหาย ก้อยผันผายเตียวไต่ สู่เวียงใหญ่ราชธานี สองบุญมียอดซอย อิดอ่อนม้อยเหลือใจ๋ ก็ปากั๋นไปยังจอดตี้ปื๊นไม้บ่อนเฟยนา ลมแรงมาปั๊ดวาด สองเจ้าน้อยนาฏบุญมี ยินใจ๋ดีมาม้อย ก็ม้อยหลับไป ตะตาในกาละนั้น คนน้อยใหญ่ตังหลาย ตังญิงจายหนุ่มเฒ่า แห่งเต๊าเจ้าปุรีสังกา มีหลายหลาก กึ๊ดแล้วหากอัศจรรย์ อันเขาเล็งหันหน่อเนา ลูกเต๊าเจ้าปุรี ได้หลาได้หายหนีภาคหน้า เมินเน่นจ๊ากว่านำนา ฉันใดจายังอยู่ในแก้วกู่บ้านนอก ชนะขอกสีมา ควรเล่าราอย่าจ๊าไปบอกเจ้าฟ้าหอจันทร์ รางวัลปันหลายแหล่ เตี้ยงจักแผ่มาหา ติจะนามวลหมู่ ก็ไปสู่หอคำแล้ว ไขกำบอกกล่าวหื้อต้านเต๊าต๋ามมี เจ้าปุรีไกรราชยินโอกาสตูนสา อันคนนานาบ้านนอกมาแจ้งบอกไขปาน เต๊าหอจันทร์ผู้เฒ่า อันกองหาลูกเต้าเมินนาน ยินใจ๋บานบ่น้อย จึงกล่าวถ้อยไขจา มีอาชญาปงขาด หื้ออามาตย์ผู้ใหญ่ เอาค้อนไห้ก่องใจ๋ หื้อคนในจุดาว ได้ฮู้ข่าวขียาว่านางบุญหนาหน่อเนา ปิ๊กปอกเต้าสู่มาเมืองโยธาเรืองจุโพ อามาตย์กู้เตรียมใจ๋ รีบเร็วไวแต่งห้างม้าจ๊างตังราแล้วนำมา อย่าจ๊าตัดตี้หน้าหอดใจ๋ กูจักไปฮับต้อนนางน้อยอ่อนบุญมี และหน่อมุนีน้อยนาฏ ตี้อันอามาตย์ผู้แก่นรีบแล่นเร็วไว ตี๋ก๋องใจ๋ตะตุ้มตะตุ้ม ดังรอดคุ้มวังหลวง คนปันปวงหนุ่มเฒ่า อามาตย์เก๊าและเสนา ตังโยธากั๋นจุผู้ รีบมาบ่จ๊าพร้อมหน้าบัดเดี่ยว เสนาเตียวมาจ๊างพร้อมจุอย่างบ่ระมวล กาละควรมาไขว่ เสนาน้อยใหญ่คนหาญ ก็มาตูลสารบอกกล่าว หื้อต้านเต๊าต๋ามมี เจ้าปุรีไกรราชก็ย้ายบาทผายผัน สีจ๊างตั๋วมันเอ็ดการีบใบหน้าไปสู่ ยังตี้อยู่คีรีป่าไม้แลนา อาทะ ในกาละนั้น นางหน่อเนาบุญนา ยินเสียงโยธาหูเซ้า มาแต่ด้าวแดนไก๋ นางเร็วไวไปผ่อ ก็แจ้งต่อสายต๋าว่า เสียงใดนานั้นไส้ เป๋นป้อไท้ผู้บาน จึงไขขานบอกเล่า หื้อผัวเจ้าต๋ามมี หน่อมุนีหน่อเจ้า ปานางหน่อเล่าไปหา ยังปิต๋าป้อไท้ ยกมือไหว้ตูลสารแล้วไขขานกล่าวถ้อย มีบ่น้อยนานา เต๊าปาราไกรราช น้ำต๋าหยาดหลามไหล เหตุอะไรบ่แล้ว ยังลูกแก้วสายต๋า อันได้กล้าพรากหน้าไปอยู่ป่าเมินนาน เพราะกรรมมาปานจักลาก หื้อได้พรากเสียกั๋น บัดนี้ผายผันปิ๊กคืนมาสู่ในตี้อยู่ปุรี ย้อนบุญมีมีหน่อแก้ว คืนสู่ด้าวหอจันทร์ กับผัวขวัญหน่อเนา บุญบ่เศร้าหน่อมุนี ป้อยินดีหลายแหล่ นับตั้งแต่นี้ไปนา ลูกสายใจ๋ตังกู้ จุ่งได้อยู่สวัสดี อย่ากึ๊ดหนีกล้าพราก ละเสียจากป้อไป เต๊าหอใจ๋กล่าวแล้ว ก็หื้อเสนาแก้วต่างต๋า ตกแต่งดาม้าจ๊าง พร้อมจุอย่างเร็วไว เสนาในผู้สลาด ฟังเต๊าราชไขปัน ก็เร็วปันแต่งห้างยังม้าจ๊างบัดเดี่ยว แล้วก็รีบเร็วขับไว ต๋นเต๊าไท้ปุรีก็มีอันแลนา อาทา คู่ราชา ในกาละนั้น เต๊าเป๋นเจ้าไกรราช กันเสนาอาจผู้ใหญ่ ตกแต่งไขว่จุอันอันแล้ว ก็หื้อหน่อขุนธรรมยอดซอย และนางนาฏน้อยสรีกองคำ ตี้จะนำมากวางขึ้นขี่จ๊างมงคล เปื้อปิ๊กยังบ้านเมืองไกรราช อันเป๋นตี้อยู่แห่งต๋น ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังไพรราชกุมารผูกถ้วน 10 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องไพรราชกุมารผูกตี้ 10 ตี้ได้เตสนาลงไป ในทำนองแบบปื้นเมืองเหนือก็จบลงไป ก็ปอจะสรุปใจ๋ความ เมื่อกี้ก็สรุปใจ๋ความเลยไปนะ เลยไปหน่อยนึ่ง ในผูกตี้ 10 เนี่ย คือพญาอินตาลงมาจ้วย ก็มาทดลองน้ำจิตน้ำใจ๋ของนาง นางก็มีจิตใจ๋เป๋นสัจจะ รักเดียวใจ๋เดียว บ่หลงใหลเถิงพญาอินตาจะมาอู้ล่ออย่างใดก็จ้าง บ่หลงใหลในคารมของพญาอินตา พญาอินตาสรรเสริญมาบอกมาชุบชีวิตของหน่อโพธิสัตว์เจ้า มีชีวิตปิ๊กขึ้นมาแล้ว ก็ได้บอกว่า โอ้ ภรรยาของเจ้านี่นะ เป๋นคนมีสัจจะ เป๋นคนมีเจื้อมั่นในตนเอง รักแต๊ แต่ต้านมีกรรมนะ ต้านมีกรรมนะ ตี้ต้านถูก ทิพยธร ข้าก็เพราะต้านมีกรรมในจาติปางก่อน ต้านได้มีอำนาจบาดใหญ่ ใจ๊อำนาจในตางตี้บ่ดีบ่งาม ข่มเหงเต็งเต็กคนอื่นตี้ด้อยกว่า โดยเขาบ่ได้กระทำผิดใดๆ แต่ทำไปด้วยอำนาจ อยากจะได้ยศ อยากจะได้ตำแหน่งของตนเอง ถือว่าตนมีอำนาจแล้ว หลับหูหลับต๋า ทำไปในตางตี้บ่ดีบ่งาม ต้านจึงได้มารับกรรมในภพนี้จาตินี้ ทิพยธรจึงมาลงโทษแก่เจ้า ด้วยกรรมตี้ต้านกระทำไว้ ดังนั้น อันว่ากรรมคือก๋านกระทำ ทำดีก็ย่อมได้รับผลดีตอบสนอง ได้รับความสุขความเจริญ ในผลดีไปหน้า ผู้ใดทำกรรมบ่ดี ก็ย่อมได้รับผลกรรมนั้น จะทำไว้กี่เจ้นกี่จาติก็ต๋าม ทำไว้หลายเจ้นหลายจาติ กรรมนั้นบ่สูญหายไปตางใด กรรมเหมือนกับเงา เหมือนกับเงาของตั๋วเอง เมื่อได้มีแสงสว่างตี้ไหน เงาของตนจะปรากฏขึ้นตี้นั้น เช่นเดียวกับกรรม เมื่อมีโอกาสเมื่อใด ย่อมได้รับ ถ้าเป๋นกรรมดีก็ย่อมได้รับความสุขความเจริญ อยู่รอดปลอดภัย มีโจคมีลาภ หิมาก๊าขึ้น ถ้ากรรมอันบ่ดีบ่งามมาตอบสนองแล้ว ย่อมได้รับความเจ็บไข้ได้ป่วย ล้มหายต๋ายจาก มันก็ได้รับความตุ๊กข์ความทรมาน นี่ หลังจากนั้นเจ้าไพราชกุมารก็ปานางเดินทางมาเถิงตี้นอกเมือง มาเถิงนอกเมือง เมื่อเจ้าบ้านเจ้าเมืองมาหันใส่นางสะหลีกองคำ ตี้ได้หายไปหลายปี๋อะ ก็ไปบอกหื้อต๋นป้อ ต๋นป้อก็ได้ยกขบวน โอ้ ลูกได้หายไปหลายปี๋ พญาก็ดีอกดีใจ๋ ยกขบวนไปฮับนางตี้พักอยู่ตี้ข้างตาง โอ้ พร้อมกับด้วยไพราชกุมาร ดีอกดีใจ๋ หายโศกหายเศร้า ตั้งแต่นี้ต่อไปไปหน้า ขอสูเจ้าตังสองอย่าได้ไปตี้อื่นเน่อ โอ้ ขอได้อยู่ในบ้านในเมือง อยู่ปกครองบ้านเมืองสะหลีไกรราชนี้ต่อไป บัดนี้ลูกยังมีบุญ ยังมีบุญอยู่ ได้ปิ๊กมาสู่บ้านสู่เมือง ป้อแม่ยินดีกับลูกสาวและลูกเขย ต่อไปหลังจากนั้นได้ฤกษ์งามยามดี ก็ได้อภิเษกยกยังลูกสาวและลูกเขยหื้อขึ้นนั่งแต้น เป๋นพญาเจ้าเมืองไกรราชคีรีต่อไป พระธรรมเตสนาเรื่องไพราชกุมารตอนตี้ 10 ก็จบลงเพียงแค่นี้ ป้อออกศรัทธาญาติโยมตังหลาย ตี้ได้ฟังไปก็ได้ข้อเตือนสติว่ากรรมมีจริง กรรมคือก๋านกระทำ กรรมนี้เกิดขึ้นได้สามตาง กรรมนี่เป๋นกำก๋างๆ ป้อออกศรัทธาญาติโยมตังหลาย ถ้าทำดีเปิ้นฮ้องว่ากุศลกรรม ถ้าทำบ่ดีเปิ้นฮ้องว่าอกุศลกรรม ก๋านทำดีทางก๋าย ทางวาจา และทางจิตใจ๋ เกิดขึ้นได้สามตาง กรรมบ่ดีก็เกิดขึ้นทางก๋าย ทางวาจา จิตใจ๋เช่นกั๋น ดังนั้น เฮาเมื่อฮู้ได้อย่างอี้ ควรกระทำแต่กรรมดี อันเป๋นทางก๋าย ในก๋านกระทำทางตี๋นทางมือ ก็หื้อทำแต่ทำดีในทางตี้ดี ทางตี้เป๋นกุศล ในด้านวาจาก็อู้ดี กึ๊ดดี ใจ๋ดี ในก๋านกระทำทางก๋าย ทางวาจา ทางใจ๋ อู้ดี กึ๊ดดี กระทำในทางตี้ดี จะเป๋นสิริมงคลแก่ตนตั๋วท่านและครอบครัว และจะนำปาเฮาไปสู่ภพภูมิตี้เป๋นสุข เป๋นสุขต่อไป ทั้งภพนี้และภพหน้าอย่างแน่นอน พระธรรมเตสนาเรื่องไพราชกุมาร วันนี้ก็ขอยุติไว้เพียงแค่นี้ก่อน โดยเฉพาะในวันนี้ตี้ปู๋จากัณฑ์เทศน์มาก็มีแม่บุญรัตน์ สมจ๊ะ ได้ปู๋จากัณฑ์เทศน์มา แม่บุญรัตน์ก็ขอบุญกุศลอันเกิดจากปู๋จากัณฑ์เทศน์มานี้ อุทิศไปหาหลวงปู่ฟู ชยวุฒโธ และแม่อุ๊ยวัน แม่อุ๊ยวัน ชมพูทง พ่ออุ๊ยคำ แม่อุ๊ยแก้ว สมจ๊ะ และพ่อหนานอินทร์ สมจ๊ะ ตี้ได้ล่วงลับดับขันธ์ไป ในโอกาสนี้ก็ขออัญเจิญดวงวิญญาณของหลวงปู่ฟู ชยวุฒโธ แม่อุ๊ยวัน ชมพูทง พ่ออุ๊ยคำ แม่อุ๊ยแก้ว สมจ๊ะ พ่อหนานอินทร์ สมจ๊ะ จุ่งได้มาฮับผลบุญผลตาน ก็ขอจุ่งกลับก๋ายเป๋นข้าวป๋าอาหารหื้อได้กิ๋นได้บริโภค ได้ป๊นตี้ยากหื้อได้พรากจากตี้ตุ๊กข์ บุญกุศลเหล่านี้ก็ขอจุ่งได้นำดวงวิญญาณของหลวงปู่ฟู ชยวุฒโธ แม่อุ๊ยวัน ชมพูทง พ่ออุ๊ยคำ แม่อุ๊ยแก้ว สมจ๊ะ พ่อหนานอินทร์ สมจ๊ะ หื้อได้ไปสู่ภพภูมิตี้เป๋นสุข เป๋นสุขเบื้องหน้า ใผจะโทรมาอู้มาจ๋า 081 289 8992 เจริญปอน ครับ ไหว้สาครับต้าน โอ้ ฟังชัดเจนดีเนาะ พ่อบุญธรรม ชัดเจนดีครับ ได้คติดีครับ ฟังอยู่ตี้ จ๋า นึกว่าหนีไปไหนเนาะ ตึงหนีไปไหนเฮ้ย หลายเจ้นหลายแจ้น นึกว่าไปก็ตึงตวยหาปะจ๋นได้เนาะ มันนั่นว่า หลายเจ้นหลายจาดยังปะอยู่นะ ครับ ครับ ต๋อนนั้นทำไปก็เปื้ออำนาจบาตรใหญ่เนาะ โดยอำนาจ ถือว่าตนมีอำนาจอะ ครับ หวังจะได้ยศได้หน้าอย่างเดียวอะ โดยบ่นึกเถิงความเดือด ขนาดเป๋นหน่อโพธิสัตว์แล้วก็ยังมาตวยกั๋นอยู่อะเนาะ เออ แต่บ่นึกเถิงความเดือดร้อนของคนอื่น ครับ ครับ เออ ขอบคุณพ่อบุญธรรมเน่อ ครับ ไหว้สาครับ บุญรักษา อยู่ดีมีสุข คนเฮาจะเป๋นใหญ่เป๋นโตอย่างใดก็ต๋าม จะมีอำนาจบาตรใหญ่อย่างใดก็ต๋าม แต่ถ้าขาดคุณธรรม ถ้าขาดคุณธรรม ปอกศรัทธาญาติโยมตังหลาย กิ๋นบ่ซื่อบ่ใส มีเต้าใดบ่ปอ ถือว่าตนมีอำนาจ กอบโกยเอาได้ก็กอบโกย ผลสุดท้ายก็กรรมมาตันจาตินี้ก็มี เจริญปอน โทรมาจากไหน อันนี้แม่ตุ๊เจ้า โอ้ แม่ตุ๊ จ๋ำได้ก่ะ ถ้าใค่ฮู้แม่ตุ๊รายงานตั๋วมาได้ อัน ทำอย่างนี้ม่วนดีแต๊นะเนี่ย เปิ้นว่ากรรมนี่ตึงหนีไปไหนเนาะ นั่นน่ะว่านั่นน่ะ ตึงหนีไปไหน เออ กรรมมันตึงหนีไปไหน คนใดทำอย่างใดก็อย่างนั้นน่ะเนาะ แม่นเนาะ แน่นอน ทำขาวได้ขาว อัน ทำ วันนั้นแม่ไปแอ่ววัดปากตางเจริญ แม่ฝากอันเกี่ยวกับน้ำกับไฟปู้นเน่อ อ๋อ เป๋นหยัง ฝากหั้นเนาะ เออ นั่นน่ะ นั่นแม่ว่าอัน มาหลายวันแล้วก็ แม่ไปแอ่วหากับแม่ไปยากเหรอ มาหลายวันแล้วก็ เจ้า นั่งรถเข็นเนี่ย เฮ้ย ไปไหนก็ยาก นั่งรถเข็นกะ เจ้า อ๋อ นั่งรถเข็น เออ อั้นกะ ย่าง ย่างบ่จะได้แล้วตุ๊ลุง อั้นกะ เออ ย่างได้มา 2-3 ปี๋แล้ว เออ เป๋นอั้นกะ มาอยู่ น่ะ มาอยู่ตี้ลูกนี่ก็ลูกปาไปแอ่วไหนก็ ตี้มันเข้าง่ายมันก็ไป ตี้เข้ายากก็ไปบ่ได้นะ ฟังเสียงเหมือนสุขภาพดีอะ โอ้ ค่ะ เสียงนี่จัดเดียว อั้นกะ ก็ก๋ำลังใจ๋เน่อ เออ ขอบคุณแม่ตุ๊เน่อ เจ้า บุญรักษา ขอบคุณเจ้า อยู่ดีมีสุข แม่ตุ๊ อยู่ละปูน อยู่ละปูน ก็ขอขอบคุณอนุโมทนา เมื่อเฮาฮู้แล้วว่าก๋านทำดีย่อมได้ดี ก็ต้องรีบทำคุณงามความดี เลือกทำแต่ตามดี อันเว้นในตางตี้บ่ดี ว่าทางก๋าย ว่าทางก๋าย วาจา และจิตใจ๋ เจริญปอน ไหว้สาพระคุณเจ้า ฟังอยู่เน่อ โทรมาจากไหน จากแม่เรือนแสนต่อ วังเหนือ ลำปาง โอ้ เจ้า แม่เรือนแสนต่อ ฟังอยู่นี่นะ ฟังชัดเจนเลยเนาะ แม่เฮือนเนาะ เจ้า ชัดเจนดีเจ้า ฟังแม่ก็ ฟัง 90 เจ้า อ๋อ 90 ตี้ไหนก็ แม่ขจารเนาะ 90 บ้านโชคชัยเจ้า โชคชัยอยู่ตี้ไหนก่อแม่ อยู่สันสลีค่ะ โอ้ สันสลี เวียงป่าเป้าปี้ก้า เจ้า โอ้ เวียงป่าเป้า อ๋อ ขอบคุณ บ้านโชคชัย โอ้ สันสลี ขอบคุณแม่เฮือนเน่อ เจ้า นะ ให้กำลังใจ๋เน่อ บุญรักษา แม่เรือนแสนต่อวะ เจริญปอน ไหว้สาครับท่าน โทรมาจากไหน หนองบัวป่าซาง หนองบัวป่าซาง โอ้ ครับ ใผนี่ โอ้ ธรรมะนี่ดีเนาะท่านเนาะ อ๋อ ฟังมาตั้งแต่ช่วงแรกแล้วเนาะ เออ ก่ำลังฟังช่วง 6 โมงเนี่ย อ๋อ 6 โมงกะ ตี 5 บ่ได้ ว่าเนาะ ตี 5 บ่ได้ ตี 5 บ่ได้ฟังกะ ตี 5 บ่ได้ฟังกะ ได้ฟัง เฮ้ย เมา หมาอ่อนก็จะไปโรงเรียนพ่องแล้วกะ เออ มานี่ฟังนี่ก็ดีละ เออ เปิ้นว่าการทำความดีมีได้ทุกโอกาสเนาะ อยู่หนองบัวกะ การทำความดีมีได้ทุกโอกาส ความประมาททำให้คับคลาดจากความ เออ แน่นอน แน่นอน ให้ความภูมิใจในเบื้องหลัง ให้ความสมหวังในเบื้องหน้า โอ้ ดีละ พอใจในชีวิตของตัวเอง โดยไม่ต้องไปเปรียบชีวิตของผู้อื่น เออ ใครชอบใครชังก็ช่างเถิด ใครเชิดใครแช่งก็ช่างเขา ผลก็ทนเอาใจ อ้าว ขอบคุณเน่อ ตัดไปคนเดียว เจริญปอน เจ้า โทรมาจากไหน โทรมาจากไหน เจ้า มารอบสอง โทรมาจากไหน มาจากหัว ฮะ เอ๊ะ เสียงบ่ค่อยถนัด เออ ค่อยชัดเจนอะ วันนี้โทรรอบสอง เออ รอบสอง รอบสอง โทรมาจากไหนก่อแม่ แม่น้อยตาโทก โอ้ แม่น้อยตาโทก ลำปาง ลำปาง เจ้า แม่น้อย แม่น้อย เจ้า ตี้ปะกั๋นเมืองปานนะกั๋นเนาะ เจ้า เจ้า เออ ตี้เมืองปาน เออ แม่น้อย แม่น้อย เกยมาร่วมทำบุญ เจ้า ปะกั๋นตี้เมืองปาน ขอบคุณแม่น้อยเน่อ ก๋ำลังใจ๋เน่อ เออ บุญรักษา อยู่ดีมีสุข เจ้า เจริญปอน หรี่วิทยุหน่อยเน่อ ครับ โทรมาจากไหน โทรมาจากไหน เออ เปิ้นเปิดวิทยุอยู่ โทรมาจากไหน ผมฟังอยู่ครับ ตุ๊ลุง เออ โทรมาจากไหนล่ะ หรี่วิทยุตวยเน่อ มาจากโสภาเนี่ยครับ โอ้ โสภา ครับ ฮะ เสียงบ่ค่อยถนัด เออ ชัดเจนนะ หรี่วิทยุหน่อยเน่อ เออ รอบสอง รอบสอง โทรมาจากไหนก็แม่ เออ โสภานี่มันได้เนี่ย หรี่วิทยุหน่อยเน่อ ครับ เออ ป้อหยังก่อ ป้อดวงจันทร์ครับ ป้อดวงจันทร์ โสภาเนาะ ครับ อ๋อ ฟังชัดเจนนี่เนาะ ตี้โสภา ครับ ฟังชัดเจนอยู่ครับ ป้อดวงจันทร์นามสกุลหยังก่อ มโนเพียวครับ โอ้ มโนเพียว เหมือนนามสกุลเหมือนไอ้แก้วเนี่ยนะ ไอ้แก้ว มโนเพียวอะ ครับ ครับ ไอ้แก้วตี้ปากลองนี่นะ ครับ ครับ เป๋นปี้น้องกั๋น แก้วนั้นมันเป๋นปี้น้องกั๋นครับ อั้นกา ครับผม โอ้ ขอบคุณเน่อ ไอ้ดวงจันทร์ ครับผม โอ้ บุญรักษา อยู่ดีมีสุข ครับ เจริญปอน ได้ฟังกั๋นทั่วบ้านทั่วเมือง โดยเฉพาะ 6 โมงถึง 7 โมงนี้ก็บางสถานีเปิ้นก็ออก จัดรายการแหมตี้นึ่งก็ได้ตัดไป ในต๋อน 5 โมงก็ฟังกั๋นหลายกว้างหน่อย เมื่อฟังแล้วได้สาระก็ขอนำไปพินิจพิจารณาเลือกปฏิบัติหื้อเหมาะสมกับในฐานะตี้เฮาเป๋นพุทธศาสนิกชน ขอสายสุดท้ายนะ เจริญปอน ไหว้สาครับ พระครูครับ โอ้ พ่อหลวงวินนี่ ครับ ครับ ฟังชัดเจนนี่ ต๋อนตี้เวียงป่าเป้าเนาะ ครับ อ๋อ ขอบใจ๋เลย โอ้ ขอบคุณมากๆ เน่อพ่อหลวงเน่อ ครับ บุญรักษา อยู่ดีมีสุข อาตมาได้นำเอารายการนี้มาพอสมควร ก็จะได้นำรายการนี้จากไปก่อน ก้อยปะกั๋นในโอกาสหน้า สำหรับวันนี้ก็ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมตังหลาย ตลอดเถิงเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง หื้อได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ มีอายุมั่นขวัญยืนเหมือนกั๋นจุคู่จุคน อายุ วัณโณ สุขัง พลัง มรดกธรรมกำเมือง ร้อยเรียงสำเนียง